তাআলা এই কুরবানি কবুল গইত্তো নয়। ফরর গরুর কুরবানির গোস্ত যারা হায়, তারা নাকি টনে টনে গরুর মুত হায়। না, আছো না? না গিয়ে গই? এগুনো গরু কিনি ফেলাত। আঁই আইস্যি দে হত দূরত তোঁয়ার লগে কুরবান গরিবার লাই। সুন্দর সুন্দর গরু কিন্যুম। বাজারে যাইয়ুম। এখন পর্যন্ত তুঁই একবারে কই দূরে গেছে, কোনো ফাঁক নাই। সাইম্মা তুই হডে রে? ওডা সাইম্মা, আছো না বেডা? মোরো বাড়িছে জালমরিচর আগা, কুইল্লে মামু বিয়ে গইজ্জি থাইকতো ন ফার জাগা। মোরো বাড়িছে জালমরিচর আগা, কুইল্লে মামু বিয়ে গইজ্জি থাইকতো ন ফার জাগা। আবিদ্দেরে সানা উঠা ভাই ফেট চিবি চিবি আগা। ওডা বেয়াদব। এন কা গরর তুই? বেয়াদব হডিয়ার? বেয়াদব মানে কি হইছে তুই? তুই বেয়াদবি গরর? হলি বেয়াদবি গরর মানে কি হইছে তুই আরে? আঁই তোর উইন্না না? হ্যাঁ? আঁই তোর উইন্না চা? উইন্না না মানে? আর তুই চুড়ো দেখন না। তুই যেইল্লা খালতো ভাই, খালতো ভাইর মতো থাক। বেয়াদবি ন গরিস বেটা। তোরে ডাকি দি কিল্লাই ইয়ান জানোস না? কিল্লাই কি? কোরবানি গরু ন কিনিবি? না, না, ঘুম যার। তোর মধ্যে কোনো সিরিয়াস না, আঁরা গরু কিনতাম না। কলি হনো, মাথার মাঝে তাসির গিয়ে নি হনো, আঁরা গরু কিনলে কিনতো। কুইল্লে মামু বিয়ে দিতে না, কইলে মারস তুই। কুইল্লে মামু বিয়ে গইজ্জে লগে গরু কিনিবার সম্পর্ক কি? বেগ্গুনে গরু কিনি ফেলার। তাহলে তো তোরা বইনগে আহি। তুই তো বইনগে রে। ওডা, তুই কিন্তু বেশি বাড়াবাড়ি গরর। তুই বইনগে, তুই হইন্যা মানুষ, গিয়া কুইল্লে মামু বিয়ে দিলে গরু দিবি, মামির ঘরত্তুন। মামির বাড়িত্তুন গরু দিবে, এ গরু দি আঁরা কোরবান অইবো না? আঁরা কোরবানি গরু ন কিনুম না? তুই তো বেডা বইনগে, তুই হত্তুন জানিবি? আঁরা চট্টগ্রামর মাঝে ফুয়ার ঘরত্তুন গরু দিলি, ইন্দি কোরবান গরে দে। মামির গো বাড়িত্তুন গরু যিবা দিয়ে, এই গরু দিয়েরে কোরবান অইবো না? তুই কিছু জানোস না বেডা? ফাজিল। সুয়ার কা দিলি না, না। মামির গো বাড়িত্তুন গরু যিবা দিয়ে, ইতারা গরু ইবা দিয়ে আঁরার কোরবান অইবো না? কোরবান বেডা অক ন কিনার দরকার নাই আঁরাত্তে। ইয়েন উগ্গুয়া রসম, উগ্গুয়া সিস্টেম। এহন গরু টরু দিলে আঁরার তো ফুইসাও ন লাইল, ফরর দি হাম গরি গেলাম গই, অসুবিধা কি? তোর খালারে দিলে দে হত্তর গরু, যেন কল্লা ডঁর, সিং বড়, ফুন্দর টাই, হত্তর মোটা দেইখ্যো না, কমর মধ্যে 8 মন অইবো গরু ইবে। তুই ন দেখস বেডা, এ আজিরা আজল অই গেছে দে। ওডা সাইম্মা, ফুয়ার অউর বাড়িত্তুন গরু দিলে এই গরু দি কোরবান অ না, ইবা কোরআন হাদিস আছে না, ইবা জায়েজ আছে না? জায়েজ, হাদিস তুই কি বুঝিবি রে? তুই তো বইনগে, মানে? বইনগে তুই। তুই বেডা কি বুঝিবি? হঠাৎ হঠাৎ বইনগে কিল্লা হর দে আঁরারে? ওডা, তুই হঠাৎ হঠাৎ ফজরত্তুন যাই দে, তুই আঁরারে হাল্লা বইনগে বইনগে হর দে, আঁই বইনগে কি রে বেডা? বইনগে রে, বইনগে ন কি হইতাম? তোরা হনো সিস্টেমর মধ্যে নাই, তোরা কোরআন হাদিস ইউজ গরর দে বেডা। গা ন ধরিবি, গা ন ধরি হতা ন হইবি আঁর লয়। কিল্লা গায়ে আত দিলে তুই কি দিবি? মারিবি না তুই, মারিবি নাকি? ন মারিম কিল্লা? ন মারিম কিল্লা তুই বেডা? একদম চুপ। ফজরত্তুন আঁরারে বইনগে বইনগে ডাকর। তো বইনগে, তো বইনগে হইতে। কি বইনগে বেডা? তোরা বেডা বেগ্গিন বেশি সিস্টেম গরর বেডা। হনো কি আছে না, হনো দেশর মধ্যে হনো জাগাত আছে না বেডা? বেশি তেরি বেরি ন গরিবি, বেশি তেরি বেরি কিছু মইতে যা। কি দিবি তুই বেডা? কি দিবি তুই? চোখ দুনো আত লইরে মাংস খা গেলি। এই বেডা রাখ, রাখ, ধর বেডা, বেশি কইজ্জা গরস বেডা। আর বেরেত গরু দিব না, চঅল দিব না, আতি দিব। তোরাই গেলে বেডা কইজ্জা গইত্তে জাগা ন ফাস না। হাই দে হাম নাই ঘরত। পাক্কে হতা অইলে ঘরত দে ফরত ফরত। কেন? যা, যা বেডা, যা, যা। যা, যা। মোরো বাড়িছে জালমরিচর আগ, কুইল্লে মামু বিয়ে গইজ্জে থাইকতো ন ফার জাগা। এই চিন্তা গইল্লে অইবো নে? গরু ন দিলে কি অইবো, এ? বেগ্গুনে কি গরু দে নে? এই চিন্তা গরন ফইত্তো ন। কি ব্যাপার? তুই হতা কেন হইতে লাগবো? ইতারা খুঁজতে আসছে। কিন্তু বেগ্গুনে দেশি, ইতারা তুই আমার গরু দি, আর তারা তো গরু। গরু ন দিলে কি অইবো, এ? ইয়ান কি ফরজ অইয়ে নে? গরু দন ফইত্তো ন, গরু ন দিয়ুম আঁরা। ফরজ ন অয়। গরু দিলে মাইয়াফুয়া খুশি অইবো। বেগ্গুনর হাতে বুকে ডর অইবো। আর গরু ন দিলে মাইনষে আছে কি কি না। সত্যি হতা অইবো। তুই এনকা গইত্তে লাগে হসাই, কিন্তু আঁত্তু ফুনতে ভালা ন লাগে। গরু দিবা বুলি হঅদে তুই, টিঁয়া ফইসা জোগাড় গরি ফাইজ্জো নে? হ্যাঁ? আর ঈদর গরু দিলে আঁরা কেনে কোরবান গইজ্জুম হসাই? ইয়ান চিন্তা গইজ্জো নে তুই? হত্তর মিক্কা গিয়ে? 1000 টিঁয়া ন। আর থোড়া গরু। কি বলে দে? কি? বালা গিয়ে, বাইন্না দোয়ানত যাইয়েরে বান্দা দি টিঁয়া লই, বাজারত যাই টুকটুকে লাল ছোটআলা গরু বাইরে ফাড়াই। কোরবান গইত্তে। মাইয়া খুশি, তাইলে আঁই খুশি। ওয়া কি বুঝিলেন? ফোয়ারে বিয়া গরাইতে বেয়ারত্তু গরু দিবো। এ হতাল্লাই নাতিয়ে খুশি, নানা নাতি লইয়েরে খুশি অই ফরত ফরত গরের। আরেক্কান অইলদে উতারর মইধ্যে বিয়া দিয়েরে ফইসা হরচ অই গিয়ে গই। মাইয়াফোয়ারে গরু দঅন ফরিবো, কিন্তু তারা কোরবান গইত্তো ন। বউর সোনার বালা বাঁধাত দিয়েরে বাইন্নাত্তুন বন্ধক রাখিয়েরে সুদর টিঁয়া লই এ টিঁয়া দি গরু দিবো জিউরত। কিল্লাই? হনো দরহার আছে না? কোরআন হাদিসত লেহা নাই, হনো মৌলানা অক্কলে ন হয়। আঁরা দেখতে দেখতে উতারত ফইসা যে দিয়ে আঁরার দঅন ফরিবো না? এতাল্লাই বুলি মাইয়াফোয়া বিয়া দিলে গরু দঅন ফরিবো বুল্লে হনো নিয়ম নাই, কোরআন হাদিসও নাই, হনো ইক্কা নাই। দিলে গুনাহ অইবো দে, সওয়াব অইতো ন। তইলে আজিয়াত্তুন হনিক্কাই মাইয়াফোয়া বিয়া দিলে উতারত দিয়ে দে তাল্লাই বুলি অনরার মইধ্যে গরু দঅন ফইত্তো ন। হতা বুইজ্জো না? টর ফাইয়ো না? ফোয়ারে বিয়া গরাইলা ডঁর মাইনষর ঝি, চাইয়ো বউর বাফে গরু দিলে হন লইবানি? বেয়াইর গরু দি কোরবান গরিলে আল্লাহ তাআলা এই কোরবানি কবুল গইত্তো ন। বেয়াইর গরু দি কোরবান গরিলে আল্লাহ তাআলা এই কোরবানি কবুল গইত্তো ন। ফরর গরুর কোরবানির গোস্ত যারা হায়, তারা নাকি টনে টনে গরুর মুত হায়। ফরর গরুর কোরবানির গোস্ত যারা হায়, তারা নাকি টনে টনে গরুর মুত হায়। লালচি বন্দা হারাম হায়, বিদেশে গোস্ত হায়। লালচি বন্দা হারাম হায়, টনে টনে মুত হায়। হারাম হাইলে মুত হায়। ফরর গরু কোরবানি গইল্লে, ইন হারাম, হারাম। হারাম হন মানে মুত হন। আর যারা হারাম হায়, তারা মুত হায়। বুইজ্জো না? কেওয়াইর মুরগি মার্কা গিলোটিন লাগাইলেই হিট, জব্বর চলিবো।